జీఈఆర్డీ లేదా ఎసిడిటీ వంటి వ్యాధులు ఉన్న వారికి మనము ప్రోటాన్ పంప్ ఇన్హిబిటర్స్ అని ఉన్నాయి, యాసిడ్ సప్రెస్ చేసే వాటిని మనము కోర్స్ 2 to 3 months వరకు యూజ్ చేయవలసి ఉంటుంది. అవసరమైతే ఎండోస్కోపీ చేసుకొని కన్ఫర్మ్ చేసుకోవాల్సి ఉంటుంది. అప్పర్ ఎయిర్వే సిండ్రోమ్ లాంటి వ్యాధులకు మనం యూజువల్గా లైక్ సైనసైటిస్ కానీ లేదంటే అలర్జిక్ అప్పర్ ఎయిర్వే డిసీజ్ వీటికి మనం యాంటీహిస్టమైన్స్ అంటాం, లైక్ సిట్రిజిన్, లివోసిట్రిజిన్ లాంటి మందులు మనం వాడుకుంటే ఉపశమనాన్ని కలిగిస్తాయి. ఇలాంటి లక్షణాలు మీకు ఉన్నట్లయితే అంటే దగ్గు తగ్గకుండా వారాల పాటు కొనసాగుతూ ఉన్నా వెంటనే వైద్యుని సంప్రదించి దానికి తగిన డయాగ్నోస్ చేసుకొని దానికి తగిన ట్రీట్మెంట్ తీసుకోవడం మంచిది.